งแรมโชคธานี โดยได้รับความร่วมไม้ร่วมมือของจราจร ของเทศกิจ เทศบาลตำบลเวียงฝาง และหน่วยกู้ภัยหลายตี้ ก็จะได้มาร่วมด้วยช่วยกั๋นจัดสถานที่ขบวน ขบวนนั้นก็จะมีจ๊าง จ๊างนำขบวนตี้จะได้ใส่องค์กฐิน ช่อฟ้าองค์กฐิน เครื่องอัฐบริขารต่างๆ นำมาถวาย แล้วก็จะมีขบวนช่างฟ้อนเล็บ หลายหมู่บ้านจำนวน 200 ท่าน 200 คน แล้วก็มีขบวนแห่แหนแตนแต๊ จากปี้น้องชนเผ่าดาราอ่างปะรอง ปี้น้องไทยใหญ่ หลายๆ ตี้ได้มาร่วมกั๋นเข้าขบวน เพราะฉะนั้นวันนี้ญาติโยมต๋ามก๋ำหนดงาน ก๋ำหนดก๋าน 13 นาฬิกานะ สักเตี้ยงเนี่ยเฮาก็มารวมกั๋นตี้วัดพระบาทอุดม แล้วก็ลงไป 13 นาฬิกา บ่ายโมงตรง ก็จะไปตั้งขบวนกั๋น ขบวนกั๋น ณ ตี้โรงแรมโชคธานี ก็บ่ใก้บ่ไก๋เต้าใด ระยะก็ประมาณสัก 1 กิโลเนาะ 1 กิโลพอดีพอดี ตี้จะได้นำขบวนกฐินสามัคคี และขบวนแห่รูปของเจ้าน้อยมหาวงศ์ แห่รูปของครูบาเกษรปรมัตถาจารย์ และครูบากันทา เข้ามาตี้ลานอนุสาวรีย์พระเจ้าฝาง มาเถิงลานอนุสาวรีย์เจ้าพระฝาง มายั้งมาจอดเสร็จเรียบร้อยก็จะมีพิธีต้อนรับ และก็แสดงวัฒนธรรมฟ้อนรำ จากหน่วยงานจากคณะต่างๆ ฟ้อนรำเฉลิมฉลอง และก็ได้แจกของรางวัลปั๋นหื้อแก่คณะช่างฟ้อนช่างรำ เสร็จสับเรียบร้อย รถขบวนก็จะได้เคลื่อนย้ายขึ้นมา เอาอนุสาวรีย์ของเจ้าน้อยบุญทาวงศา ครูบาทั้งสองรูป ขึ้นไปประดิษฐานตี้บนวิหารองค์พระลาพระเจ้าระแข่ง เปื้อกลางคืนนี้เวลา 1 ทุ่ม จะได้มีก๋านอบรมสมโภช เสกซ้อมยอมยศ เบิกพระเนตร เบิกพระเนตรพระพุทธรูป เบิกพระเนตรครูบาสองรูป และเบิกพระเนตรองค์เจ้าน้อยบุญทาวงศา ตลอดเถิงพรุ่งนี้เจ๊าเบิกพระเนตรเสร็จเรียบร้อย ก็จะมีก๋านทำบุญทอดกฐิน ในวาระโอกาสต่อไป วันนี้ศรัทธาญาติโยมต้านสาธุชนเนาะ ใผมีองค์กฐินตี้จะนำขึ้นรถไปแห่ตวยกั๋นก็น้อมเรียนเจิญ หรือมันต้นมันใหญ่บ่ไป หรือจะเอาต้นมาไว้ตี้ลานอนุสาวรีย์พระเจ้าฝาง ก็จัดเต็นท์ จัดตี้ไว้ต้น จัดตี้ไว้ต้นกฐินไว้หื้อเรียบร้อย อันนี้ก็แจ้งญาติโยมต้านสาธุชนตังหลายฮับทราบ มา ณ โอกาสนี้ร่วมด้วยช่วยกั๋นเป๋นกฐินสามัคคี มาทุกสารทิศนะ ทุกสารทิศตี้จะได้ร่วมทำบุญในก๋านทอดกฐินสามัคคีในวันตี้ 4 เวลา 9 โมงเป๋นต้นไป ณ ตี้วิหารองค์พระลาพระเจ้าระแข่ง สำนักปฏิบัติธรรมวัดพระบาทอุดมแหล่งตี้ 21 นี่เชิญชวนญาติโยมต้านสาธุชนร่วมด้วยช่วยกั๋นเนาะ ทำบุญเป๋นงานใหญ่ เป๋นงานใหญ่พอสมควร แต่วานี้ก็ได้นำรถหกล้อไปประดับประดาตกแต่ง เปื้อจะได้ใส่อารัธ ได้อัญเจิญอนุสาวรีย์ของเจ้าน้อยมหาวงศ์ ได้ขึ้นบนรถ แล้วก็ขบวนรถบุพชาติ ก็จะได้นำขึ้นมา อันนี้ก็เจริญพรญาติโยมนับต๋ามเวลาเนาะ เตี้ยงมาจุมาจุมกั๋นตี้วัด สำหรับอาหารต๋อนเย็น อาหารต๋อนเย็นนั้นหลังจากเตี้ยวแห่ต้นมาแล้วก็จะมีโรงทานของคณะลูกหลาน เจ้าน้อยมหาวงศ์ โรงทานของวัดพระบาทอุดม ทั้งอาหารทั้งน้ำ เตรียมต้อนรับญาติโยมท่านสาธุชนตังหลาย ทุกท่านทุกคนมา ณ โอกาสนี้ แล้วก็จะมีน้ำยาต้มร้อนๆ น้ำยาต้มร้อนๆ แก่นฝาง หื้อแก่ศรัทธาญาติโยมได้ดื่มได้ เพื่อเป๋นเพิ่มพลังก๋ำลัง แก้ความเจ็บความปวดความเหน็ดความเหนื่อย หลังจากตี้เฮาได้ตรากตรำทำงาน แห่ต้นกั๋วตาน แห่ต้นกฐิน มาร่วมกั๋น ณ บริเวณสวนป่าอนุสาวรีย์พระเจ้าฝางพระนางสามผิว ในวันนี้เนอะ เชิญชวนทุกท่านทุกคน โอกาสนี้ก็จะได้นำธรรมะมาฝากหื้อแก่ศรัทธาสาธุชน เมื่ออู้ธรรมะมีเวลาแล้วก็จะอนุโมทนากับเจ้าภาพเจ้าศรัทธาตี้ได้ให้ได้ฮอมได้บริจาค องค์กฐินสามัคคีก๋องละ 500 บาท 500 บาท มีจ๋ำนวนหลายท่านตี้ได้มีจุดจ๋ำนงประสงค์ แต่ละก๋องนั้นก็จะได้ฮับของกำนัล ปันหื้อญาติโยมสาธุชนมีบัญชีไว้แล้วนะ ของกำนัลปันหื้อมอบหื้อนั้นก็คือพระปิดตาครูบายี่แก้วนะ พระปิดตาครูบายี่แก้ว ตี้จะได้ปลุกเสกในคืนวันตี้ 3 วันตี้ 3 นี่ปลุกเสก และวันตี้ 4 ก็ได้ฮับแจกจ่ายกั๋นไป ตี้ฮับเป๋นเจ้าภาพเจ้าศรัทธาอนุโมทนามัย ตี้มาร่วมบุญร่วมกุศลกั๋นทุกๆ ท่าน วันนี้จะได้นำสาระจากพระไตรปิฎกมาอู้จ๋าหื้อแก่ศรัทธาญาติโยม เรื่องทุกขูปนีตกถา ว่าด้วยผู้ตกอยู่ในห้วงทุกข์ พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกเป๋นภาษาบาลีว่า ทุกขูปนีโตปิ เนโรสปัญโญ อาสังนะ ฉินทายะ สุขาคะมายะ พหูหิผัสสา อหิตาหิตาจะ อวิตักขิตาโร ปัจจุมุปปันปัจฉชันติ นะ ซึ่งแปลว่า นรชนผู้มีปัญญา ถึงจะตกทุกข์อยู่ในห้วงทุกข์ ก็ไม่ควรจะสิ้นหวังต่อความสุขที่จะมีมา เพราะสิ่งที่สัมผัสชีวิตมากมายนั้น ที่ไม่เกื้อกูลก็มี ที่เกื้อกูลก็มี คนที่ไม่มีตระหนักก็มักจะถึงทุกข์ปางตาย อย่ามาอธิบาย คือศรัทธาญาติโยมท่านสาธุชน เปิ้นว่านรชนผู้มีปัญญา หมายถึงเฮาและท่านทั้งหลายทุกท่านทุกคน มีปัญญารู้ ถึงจะตกอยู่ในห้วงแห่งความตุ๊กข์ ความตุ๊กข์ก็คือความบ่สบายก๋าย บ่สบายใจ๋ บ่ควรตี้จะสิ้นหวัง พระพุทธเจ้าว่า ไม่ควรตี้จะสิ้นหวัง เพราะว่าความสุขซึ่งจะมีมา เฮาก็สุขพ่องตุ๊กข์พ่อง เมื่ออยู่ในห้วงตุ๊กข์ก็บ่ควรสิ้นหวัง เพราะสิ่งที่มาสัมผัสชีวิตมันมากมายนั้น ตี้เกื้อกูลต่อก๋านดำรงชีวิตเฮาก็มี ตี้บ่ได้เกื้อกูลต่อก๋านดำรงชีวิตของเฮาก็มี คนก็ไม่ตระหนักตี้มักจะถึงทุกข์ปางต๋าย บางคนเนี่ยทุกข์อกทุกข์ใจ๋ หลายๆ เรื่องหลายๆ ราวตี้มากุ้มรุมสุมชีวิต จ๋นกึ๊ดหยังบ่ออก กึ๊ดบ่ออกดอกบอกบ่ถูก และหาตี้ปรึกษาบ่ได้ เข้าใจ๋ว่าตั๋วเองเนี่ยทำหื้อเกิดตุ๊กข์ เกิดมาเป๋นตุ๊กข์ ต้องไปทำลายตั๋วเองตั๋วเก่า บางคนก็ไปกิ๋นยาต๋าย โดดตึกต๋าย รถจนต๋าย โดดน้ำต๋าย แขวนคอต๋ายนี่ เปิ้นว่าต๋ายบ่ใจ้มันถูกตี้ ญาติโยม พระพุทธเจ้าสอนหื้อเฮาว่า เฮาจะฆ่าสิ่งตี้มันถูกตี้นี่คือฆ่าต้นเหตุแห่งความทุกข์ ตั๋วเฮานี่มันเป๋นแต่สักว่าเป๋นมนุษย์เกิดขึ้นมา ตี้ปัจจัยตี้มาอาศัยอยู่ในจิตในใจ๋เฮาคือความโลภ ความโกรธ ความหลง สิ่งเหล่านี้เป๋นห้วงแห่งความตุ๊กข์ตังหลาย ญาติโยม ไปเข้าใจ๋ว่าตั๋วเฮาเนี่ยแก้ปัญหาตั๋วเฮา ฆ่าตั๋วเก่าต๋าย ตัดช่องน้อยแต่พอตั๋ว นี่ญาติโยมนะ มันเป๋นตุ๊กข์มหันต์ บางคนต๋ายละป้อละแม่ ป้อแม่ต๋ายละลูกเต้ากระจองงอแง ตัดปัญหาช่องน้อย หนีเอาตั๋วรอด นี่บ่สมเปิงควรตี้จะเป๋นชาวพุทธตี้มีปัญญา นรชนตี้มีปัญญาคือแก้ไข ญาติโยม เปิ้นตุ๊กข์ยากลำบากกว่าเฮานี่ยังมีแหมนักอยู่ในโลกเนี่ย โอ้ ไปผ่อประเทศอื่น อย่างประเทศแอฟริกา ประเทศตะวันออกกลาง เผชิญกับมหันตภัย คือโรคภัยไข้เจ็บ ตลอดเถิงสงครามตี้เกิดขึ้นเนี่ย เปิ้นตุ๊กข์ หัวซุกหัวซูน บ่มีตี้อยู่ตี้กิ๋น ญาติโยม ของเฮานี่ยังมีตี้อยู่ตี้กิ๋น ตี้พักตี้เซา เพียงแต่ว่าเฮามีอะหยังกระทบนิดๆ หน่อยๆ จะไปเข้าใจ๋ว่า โอ้ บ่ไหวละ ตุ๊กข์ บ่ใจ้ เพราะว่าเปิ้นตุ๊กข์ แต่เฮานี่เอาเปิ้นมาเปรียบเทียบ ญาติโยมนะ เปรียบเทียบเปิ้นตุ๊กข์ บ่ได้ยุ่งได้ย่อง ตุ๊กข์บ่ได้กิ๋น ตุ๊กข์บ่ได้อิ่มต๊อง นี่มีมากมาย มีมากมาย ญาติโยม ผ่อละอ่อนผอมกลงนะ เป๋นขี้ปุ่มป้อ ขี้ปุ่มป้อ ต๋าดำ ต๋ามนแก๊ด นั่งผอมอะ บ่ได้กิ๋นข้าว บ่ได้กิ๋นน้ำ แม้แต่น้ำบริสุทธิ์ก็บ่ได้กิ๋น บ่มี บ้านเปิ้นนี่แห้งแล้งแห้งขอด ปายบ่ปอยังรบราฆ่าฟันกั๋น เพราะฉะนั้นความตุ๊กข์คือความบ่สบายก๋ายบ่สบายใจ๋นี่ นิดนิดหน่อยเนี่ย อดรนทนเอา ใจ๊ปัญญาพิจารณา ญาติโยม ใจ๊ปัญญาพิจารณา หมั่นไหว้พระสวดมนต์ ทำต๋นหื้อจิตใจ๋มั่นคง มีสติ มีความระลึกได้ มีสัมปชัญญะ คือความรู้ตั๋วทั่วพร้อม มีสมาธิ คือความตั้งมั่นในก๋านดำเนินชีวิต เฮาก็จะป๊นวิกฤตแห่งความตุ๊กข์ไป อันนี้ว่าเรื่องด้วยความตุ๊กข์ ว่านรชนผู้มีปัญญา พิจารณาตั๋วเองตั๋วเก่าแล้วว่าทุกคนน่ะประสบภัยความตุ๊กข์ จะไปแก้ความตุ๊กข์ได้บ่ใจ้หนทางตี้แก้ตุ๊กข์ เช่นไปดับตั๋วเองตั๋วเก่า ไปทำลายธาตุสี่ขันธ์ห้าตั๋วเองตั๋วเก่า นั้นบ่ใจ้ก๋านแก้ตุ๊กข์อย่างแท้จริง ก๋านแก้ตุ๊กข์อย่างแท้จริงคือไปแก้ตี้สมุทัย ตี้เป๋นเหตุหื้อเกิดตุ๊กข์ มันเกิดมาจากอะหยัง สาวหาปมหาดันหาเงื่อนหางำมันนะ ใจ๊สติ สาวหาปมหาดันหาเงื่อนงำมัน มันตุ๊กข์มาจากเกิดอะหยังเนี่ย จะไปแก้ไขตั๋วนั้น แล้วก็จะได้มีหนทางแก้หื้อมีอยู่ หนทางแก้คือไปต๋ามศีล สมาธิ ปัญญา รักษาศีลหื้อมีสมาธิ มีความตั้งใจ๋มั่น มีปัญญารอบรู้ หรือต๋ามมรรคมีองค์แปดประก๋าน นี่ฝากไว้ญาติโยมนะ วันนี้เอาธรรมะจากพระไตรปิฎกมาอู้มาจ๋า หื้อแก่ศรัทธาญาติโยมว่านรชนผู้มีปัญญา ถึงจะตกทุกข์อยู่ในห้วงทุกข์ ก็ไม่ควรจะสิ้นหวัง สิ้นหวังต่อความสุขที่จะมีมา ความสุขมันมีมาแน่นอน จะไปสิ้นหวัง เพราะสิ่งที่มาสัมผัสชีวิตเนี่ยมากมายนั้น ที่ไม่เกื้อกูลก็มี ที่เกื้อกูลเฮามีความสุขก็มี บ่มีก็มี คนที่ตระหนักมักจะถึง บ่ได้ตระหนักถึงเรื่องนี้จะถึงทุกข์ในปางต๋าย อย่างนี้เป็นต้น ฝากไว้เป็นหลักคิด พิจารณาแก่ศรัทธาญาติโยมทุกท่านทุกคน มีความตุ๊กข์ ตุ๊กข์ประจ๋ำเจ้าเรือน ตุ๊กข์ตนตั๋ว ตุ๊กข์อยากขับ อยากถ่าย อยากกิ๋น อยากสะปะ อยากสะปะสะเปด เจ็บไข้ได้ป่วย อย่างทุกสิ่งทุกอย่าง มันมีมาหมดญาติโยม แต่ต้องอดรนทนเอา ใจ๊สติปัญญาพิจารณาเนอะ อยู่ได้อยู่ไป มันจะได้แค่ไหนก็จ้างมันเต๊อะนะ มันสิ้นสุดของลมของเฝ้าของดุนหลัวแล้วก็จ้างมันเต๊อะญาติโยม หื้อทำดีอยู่ตลอดเวลา เกิดมาทั้งทีทำดีหื้อได้ จะต๋ายฟังทีหื้อได้ฝากเดียวไว้ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมืองกับพระศาสนาของเฮา อย่างนี้เป็นต้น เอาละญาติโยมโมทนาสาธุกับเจ้าภาพเจ้าศรัทธา ตี้ได้ร่วมอนุโมทนารับเป๋นเจ้าภาพกฐิน ปี๋ 2556 กฐินสามัคคี กฐินสามัคคีในปี๋นี้ ก็ตี้ร่วมด้วยก็มีคุณกนกพิชชัยนา ร้านนานาพันธ์ เป๋นเจ้าภาพกฐินเก้ากล่อง ไปบ่ปอก็เอาซองไปแจกแหมแป๋งต้นนะ เก้ากล่องนี้ 4,500 บาท แล้วก็จะได้นำเอาภัตตาหารมาถวายเพล ถวายเพลวันพูกตวย เป๋นข้าวซอยภัตตาหารถวายเพลและเลี้ยงป้อแม่ปี้น้องศรัทธาอยู่ ต่อไปก็นายหวนสุทธเสนาบ้านเต๋าดิน นึ่งก๋อง สองก๋อง 1,000 บาท แม่มีพินชัยโยภาส ปางปอย นึ่งก๋อง 500 บาท แม่อามโกดคำ ปางปอย นึ่งก๋อง 500 บาท แล้วก็ป้าอี่คำจ้อย ปางปอย 50 บาท นายหน่อยคำน้อย ปางปอย 20 บาท แม่อุ๊ยแก้วก้อนแป้น บ้านห้างต่ำ นึ่งก๋อง 500 บาท นางสาวพันนี เขื่อนแก้ว บ้านห้างต่ำ นึ่งก๋อง 500 บาท ป้อหมออินทร์ แม่จงดี เชื้อกันทา สองก๋อง 1,000 บาท ครูทิรินทร์ รัตนดาว นึ่งก๋อง 500 บาท แม่แสงล่า ทาโทน นึ่งก๋อง 500 บาท แม่ศรีนวล สิทธิวัง นึ่งก๋อง 500 บาท แม่จันทร์ศรี สุขา นึ่งก๋อง 500 บาท แม่คำน้อย สุปัญญา นึ่งก๋อง 500 บาท แม่นิสถาน สวรรณนี สวรรณที นึ่งก๋อง 500 บาท แม่ทองสาย ทิยศ นึ่งก๋อง 500 บาท คณะศรัทธาบ้านปางปอย นึ่งก๋อง 500 บาท นายพงศธร พงษ์ทัศกร สุวรรณพิมล นึ่งก๋อง 500 บาท นางพัทธิสมิวล สุวรรณพิมล นึ่งก๋อง 500 บาท ป้อเลิศ แม่เอ้ย ตันทิมา แม่ฮ้าง นึ่งก๋อง 500 บาท แม่แก้วรูน ไตรตระกูล สองก๋อง 1,000 บาท ป้อครูมานพ แม่เรือนคำ ชัยขาว นึ่งก๋อง 500 บาท แม่ชีปริญญา สำนักสันป่าสัก แม่สาว 200 บาท ป้อบุญธรรม แม่รัตนา สังคำฟั่น เวียงป่าเป้า นึ่งก๋อง 500 บาท ว่าตี้ร้อยตรีนพรัตน์ สุภกิจโกศล นายอำเภอฝาง สี่ก๋อง 2,000 บาท การไฟฟ้าส่วนภูมิภาค สาขาฝาง สองก๋อง 100 บาท คุณวีณา พงษ์อมร พรหมห้างส่วนจำกัดโชคยิ่งเจริญ สามก๋อง 1,500 บาท ป้อดี แม่อิน พันธุพิน บ้านต้นผึ้ง สองก๋อง 1,000 บาท นางกมลพร บุญทาวงศา อู่ดีเซลร่วมรัฐ สองก๋อง 500 บาท อาจ๋ารย์มานพ แม่เรือนคำ ชัยขาว บ้านเทพมงคล นึ่งก๋อง 500 บาท แม่ชีแปง สำนักวิปัสสนา 100 บาท แม่ชีลู่ สำนักวิปัสสนา 100 บาท แม่นวลน้อย สุวรรณเมฆ นึ่งก๋อง 500 บาท ครูกรองกิจ อินทจักร นึ่งก๋อง 500 บาท นางผานิช วานิชยานนท์ พร้อมด้วยครอบครัวลูกหลาน สี่ก๋อง 2,000 บาท แม่เพ็ญพร ชัยเกต สองก๋อง 1,000 บาท แม่อำนวย ทองชัย สองก๋อง 1,000 บาท นายประดิษฐ์ ชัยเกต นึ่งก๋อง 500 บาท นางทัศนี ชัยเกต นึ่งก๋อง 500 บาท แม่บัวพัด กุรัน แม่สูนต้นซ่าน นึ่งก๋อง 500 บาท แม่นินทิรา ยอดคำ นึ่งก๋อง 500 บาท คุณระพีพันธ์ เครือโย สองก๋อง 1,000 บาท ป้อดี แม่อิน พันธุพิน บ้านต้นผึ้ง หมู่ 5 สองก๋อง 1,000 บาท แม่วัน วงศาอินทร์ บ้านป่างิ้ว ชัยปราการ นึ่งก๋อง 500 บาท โมทนาสาธุเน่อญาติโยม ตี้ได้จดรายจื้อรายนาม รายจื้อรายนามทุกท่านนั้นก็จะได้รับของกำนัลปั๋นจากวัดพระพุทธบาทอุดม ก็คือพระปิดตาครูบายี่แก้วนะ ญาติโยมนะ พระปิดตาครูบายี่แก้ว จะอบรมสมโภชพุทธาภิเษกนะ ในคืนวันตี้ 3 เมื่อคืนเนี้ยนะ เมื่อคืนเนี้ย เปิ้นจะมีก๋านพุทธาภิเษกเวลาทุ่มเป๋นต้นไป กับเบิกพระเนตรเจ้าน้อย เบิกพระเนตรครูบา เบิกพระเนตรพระพุทธรูปพระแก้วมรกต แล้วก็พระพุทธรูปหลายองค์นะ ญาติโยม ก็ใผว่างก็จะมาร่วมกั๋นอบรมสมโภชสวดมนต์ตัน คืนนี้เวลา 1 ทุ่มเป๋นต้นไป นี่ก็แจ้งก๋ำหนดงานก๋านตี้จะมีในวันนี้ วันพูก วันนี้ต๋อนบ่ายก็จะมีแห่ก๋านแห่องค์กฐินสามัคคี ญาติโยมจะไปร่วมเอารถ ยังเอาขบวนไปกำธงกำไจกำตุง ก็ไปร่วมพร้อมกั๋น เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปะมาปบ ญาติโยมต้านสาธุชนตังหลายก็ปอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรมจงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา โดยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร